문재인 정부가 출범한 2017년 이후 지난해까지 부동산 보유세 납부액이 5조 원 이상 늘어나면서 18조 원을 넘어선 것으로 나타났습니다. 오늘 국회 기획재정위원회 소속 국민의힘 박형수 의원이 국세청과 행정안전부에서 받은 자료를 분석한 결과 지난해 전국 부동산 보유세 납부액은 18조 417억 원으로 집계돼 2017년 대비 46% 증가했습니다. 지역별 납부 현황을 살펴보면 지난해 서울 보유세액이 7조 3,500억 원으로 17개 시도 가운데 가장 많았습니다. 경기도가 그 뒤를 이었고 부산과 인천 등의 순이었습니다. 보유세액이 가장 적은 지역은 전북으로 2,529억 원이었습니다. 지역별 증가율 기준으로는 제주도 보유세액이 2017년 대비 79% 증가해 가장 높은 증가율을 나타냈으며 서울 67%, 세종 56% 등이 전국 평균을 훨씬 웃돌았습니다.